তামাম নবী অকলে আল্লার গেছ তনে চাইয়া খুজিয়া যেতা হাসিল করছইন, আমার আল্লায় তান হাবিবরে না চাইতে তার চাইতে বেশি দিয়া কইছইন, আমি আপনারে দিছি না নি, আপনে পাইছইন না নি? সুবহানাল্লাহ। ইতা আমরার বানাইল মাত নায়, সারা কোরআন শরীফো আছে, সারাখানো আছে কোরআন শরীফ। কোরআন শরীফর মাঝে যত নবী অকলর কিচ্ছা আইছে, এর মাঝে বেশিরভাগ মুসা আলাইহিস সালামর কথা আইছে। আমি ইচ্ছা বলে নাই, বেশিরভাগ মুসা আলাইহিস সালামর কথা। যদিও ইউসুফ আলাইহিস সালামরে কেন্দ্র করিয়া লম্বা কিচ্ছা এক সূরার মাঝে আইছে, কিন্তু মুসা আলাইহিস সালাতু ওয়াস সালামে সারা কোরআন শরীফ ছড়িয়া ছিটিয়া আছইন। একবারে আমপারাত আছে, সুহুফি ইব্রাহিমা ওয়া মুসা। সুবহানাল্লাহ। বাকারা, আলে ইমরান তনে লইয়া মাঝে মাঝে বহুত সূরা অকলর মাঝে মুসা আলাইহিস সালামর আলোচনা আছে। কেনে? বুলে, মুসা আলাইহিস সালাতু ওয়াস সালামর কওম লাখান অত বেয়াদব কওম, অত দুষ্টা কওম কুনু নবীর কওম নাই। ইতায় তারার নবীরে তারা লাখান কইতা, হ্যাঁ? এর চেয়ে বত্তর জাতি আর অইতো পারে নি, যারা তারার নবীরে তারা লাখান কয়। মাতইন না? আমরারে ইতা আল্লায় হুনাইলা কেনে? বুলে, আমরার মাঝে একটা থাকবা যেতায় নবীরে তারা লাখান কইবা। অউ হতার কিচ্ছা আল্লায় বেশ করি আনছইন। কোরআন শরীফো আল্লায় তান নবীরে আব্দুল্লাহ, আব্দুল্লাহ কইছইন, আবদুহু কইছইন, ইখান বড় সুযোগ পাইছে গুরু মানষে। যত জাগাত কইছইন, আকসর জাগাত ইতা কাফির অকলে কইছইন, অতা আল্লায় উল্লেখ করছইন। আর নামধারী মুসলমান অকলে অখান লইয়া সুযোগ লইছইন যে নবী আল্লার বন্দা, আমরাও আল্লার বন্দা। হ্যাঁ, সুযোগ লইছইন। বিরাদরানে ইসলাম, মুসা আলাইহিস সালাতু ওয়াস সালাম উলুল আজম রসুল চাইরজনর মাঝর একজন। সুবহানাল্লাহ। আল্লার কারিশমা বুঝা বড় দায়। একটু চিন্তা করলে, আমরা তো হকলউ ইসলামী চিন্তাবিদ আইজকাইল, মাতইন না? ইসলাম লইয়া কুনু চিন্তা নাই, কিন্তু তাইন বিশিষ্ট ইসলামী চিন্তাবিদ। হাস্যকর বিষয়, আমরারেও মানষে কইন না, হুনছি কে কইতা বিশিষ্ট ইসলামী চিন্তাবিদ, যেতার লায়েক যে নাই, এনে ইতা কইলে আসলে যুদি আপনে খুশি করবার লাগি কইন তে গুনাগার অইযিবা, উল্টা গুনাগার অইযিবা। হাজিরিনে মজলিস, আল্লার কি অভিনব খেলা! আল্লাহ রব্বুল আলামিনে নবী রসুলর সংখ্যা বানাইছইন 1.25 লক্ষ। কতজন? শরহে আকাইদে নসফিত আছে, রসুলুল্লাহর সাহাবী অকল যতজন, নবী অকলর সংখ্যা ততজন। 1.25 লক্ষ নবীর মাঝে রসুল অইলা 313 জন। ইসলামর প্রথম যুদ্ধত সাহাবায়ে কেরাম যারা রসুলুল্লাহর লগে গেছইন, তারার সংখ্যা 313 জন। উলুল আজম রসুল অইলা চাইরজন। রসুলুল্লাহর সবচাইতে প্রিয়, সবচাইতে বড় দরজার সাহাবী অইলা চাইরজন। মিলের নি মাতউক্কা? আল্লার নবী এমন এক নবী, সারায় মিলাইয়া যত নাজ নিয়ামতর মালিক অইছইন, আমার আল্লায় তার চাইতে বেশি নিয়ামতর মালিক আমার দয়াল নবীরে বানাইছইন। কলিমা তৈয়ব, কলিমা শাহাদত, কলিমা তৌহিদ, কলিমা তমজিদ আছে নি? মাতউক্কা। আমরা তো কমাইয়া দুইটা টানলিছি। কলিমা তৌহিদ আর তমজিদ পড়ানি লাগবো। যদি কলিমা তৌহিদ আর কলিমা তমজিদ না পড়ে, তে আল্লার হাবিবর আসল পরিচয় একবারে ছোটবেলায় জানতো নায়। কলিমা তৌহিদর মাঝে আছে, মুহাম্মাদুর রাসূলুল্লাহ ইমামুল মুত্তাকিনা রাসূলু রাব্বিল আলামিন। আমার নবী খালি তান উম্মতর মুত্তাকি অকলর সর্দার নায়, আমার নবী আদম তনে তান উম্মত পর্যন্ত যত নবী অকল, যত মুত্তাকি অকল আছইন, তামাম মুত্তাকির ইমাম অইলা আমরার নবী মুহাম্মাদুর রাসূলুল্লাহ। আমার নবী খালি ইমামুল মুত্তাকিন নায়, তার চাইতে বড় দরজা তান অইলো ইমামুল মুরসালিন। সুবহানাল্লাহ। যদি রসুল অকলর ইমাম অইন, তে এর বাদে ফিরিস্তা অকলর ইমাম আর কওয়া লাগে না। লাগি আল্লার নবীয়ে কুনুখানো ইমামুল মুরসালিন ইখান কইছইন না, তাইন সংক্ষেপে কইছইন, "আনা সাইয়্যিদু ওয়ালাদে আদম।" আদম আলাইহিস সালাতু ওয়াস সালাম তনে কিয়ামত পর্যন্ত যত মানুষ অইবা, তারার সর্দার আমি। আদম সন্তান ফিরিস্তা অকল তনে দামি, সুবহানাল্লাহ। লাকাদ কাররামনা বানি আদম, লাকাদ খালাকনাল ইনসানা ফি আহসানি তাকওয়িম। মানুষ আশরাফুল মখলুকাত, জিন ফিরিস্তা এর নিচে। যে কারণে আল্লার নবীয়ে ফরমাইছইন, "আনা সাইয়্যিদু ওয়ালাদে আদম।" এর বাদে আর কুনু ফজিলত কওয়া লাগে না। কইয়া আল্লার নবীয়ে ফরমাইন, "ওয়ালা ফখর", আমি বড়াই করবা লাগি কইয়ার না, আমার উম্মত অকল তুমিতাইন জানবা লাগি কইয়ার। তুমিতাইন যুদি জানো না, তুমাতানর নবীরে তুমিতাইন চিনতায় নায়। আর নবী যুদি চিনো না, নবীর উপরে ইমান আনো, ইমান পারফেক্ট অইতো নায়। ইমানরে কামিল করার লাগি, ইমানরে পারফেক্ট করার লাগি, ইমানর দরজা রুতবারে জাগা মতো পৌঁছাইবার লাগি, ইতা বিশ্বাস অকল তুমাতানর দরকার, তুমাতানর জানা দরকার। এরলাগি আমি জানাইলাম, আমি অইলাম সাইয়্যিদু ওয়ালাদে আদম। আল্লার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান শান মান কইছইন, কেনে কইছইন? তাইন চাইছইন না, তান আল্লায় চাওয়াইছইন। নবী, আপনে আপনার পরিচয় দেউক্কা, যুদি না দেইন, তাইলে আপনার উম্মতে আপনার পরিচয় পাইতো নায়। আর আপনার পরিচয় না পাইলে এর আগর নবী অকলর কিচ্ছা কোরআন শরীফো আছে, বুঝিলাইবো হেরা বড় নবী, আপনে বড় নায়। একটু বুঝাইয়া কই, অউ কথাখান আপনারার ফায়দা অইবো। যারা কম বয়সী আছইন, খুব খেয়াল করি হুনবা, লড়াচড়া করইন না যেন। ইতা উলামায়ে হজরতে তো জানইন, ইতা আপনারা জানইন। ছোট বাইচ্চাইন্তরে মজবুত করি তুলি লইলে ওটাউ ফাউন্ডেশন। সাহাবায়ে কেরামর এক জমাত মসজিদে নববী শরীফো বইয়া বইয়া নবী অকলর তারিফ কররা, সুবহানাল্লাহ। নবী অকলর তারিফ। কিতা কইতরা? একজনে কইতরা, "ইন্নাল্লাহা আস্তাফা আদম।" আল্লায় আদম আলাইহিস সালামরে সফিউল্লাহ বানাইছে। ইখান হুনিয়া এর চাইতে বড় আশ্চর্য অইয়া কইন, "ঈসা রুহুল্লাহি ওয়া কালিমাতুহু।" আল্লায় ঈসা আলাইহিস সালামরে নিজে রুহ ফুকিয়া দিছইন, আর একবারে না মাতার সময় মাতাই দিছইন। সুবহানাল্লাহ কইতা না? আরেকজনে কইন, এর চেয়ে বড় খবর অইলো, মুসা আলাইহিস সালাতু ওয়াস সালামর লগে আল্লায় মাতি লাইছইন। সুবহানাল্লাহ। এইন হুনিয়া কইন, এর চেয়ে বড় খবর অইলো, আল্লায় ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে দোস্ত বানাই লাইছইন। ইন্নাল্লাহা ইত্তাখাযা ইব্রাহিমা খলিলা। ইতা যখন মাতিতরা, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজরা শরীফ তনে বারইয়া মসজিদে নববী যাইতা, সারাখান মারি হুনরা, দেখি তাইন তাইন যে নবী অকলর মাত মাতইন, আমার মাত মাতইন নি। দেখা যায় অউ চাইরো জনর মাত পুরা অইছে, আর আল্লার রসুলর মাত মাতিতরা না। সাহাবায়ে কেরাম আল্লার নবীরে দেখিয়া নীরব অইগেছে। হুজুরে কি সুন্দর করি দেখউক্কা, মাতর কি সুন্দর আদব, কত শান নবীর। কিন্তু পয়লা যারা তাইন তাইন যেতা কইছইন, তারে সুন্দর করি সমর্থন করছইন, করিয়া তান বক্তব্য দিছইন। কথা বুঝা গেছে না? আপনার কথা যুদি আপনে গ্রহণযোগ্য করতা চাইন, তা অইলে যারা গ্রহণযোগ্য কথা কইবা, হেরার কথারে সমর্থন করিয়া আপনার কথা কউক্কা, তখন হুনতে মানষর সুন্দর লাগে। হায় রে হায়, আমার নবী ফসিহুল বয়ান, বালিগুল লিসান। আমার নবীর ভাষা এত সুন্দর, এত স্পষ্ট, আল্লায় কুনু নবী রসুলরেও অত সুন্দর ভাষা দিছইন না। এত সুন্দর কণ্ঠ, যে কণ্ঠের অধিকারী, ইলা কণ্ঠের অধিকারী হযরত দাউদ আলাইহিস সালামও নায়। দাউদ আলাইহিস সালাতু ওয়াস সালামর আওয়াজ হুনিয়া দরিয়ার মাছ কিতা অইযায়, উঠিয়া তান জবুর তিলাওয়াত হুনে। আর আমার নবীর কোরআন শরীফর তিলাওয়াত হুনিয়া মাছ নায়, শ্রেষ্ঠ কাফিরগুলায় ঘুম বাদ দিয়া হুজরার পিছনে বইয়া বইয়া হুনে। কি জাদু আছিল আমার নবীজির আওয়াজ শরীফর মধ্যে। একবার তার ধন্যবাদ জানাউক্কা আমরার আল্লায় যে আমরারে এই নবীর উম্মত বানাইছইন, কউক্কা আলহামদুলিল্লাহ। বিরাদরানে ইসলাম, আল্লাহ তাবারক ওয়া তাআলায় আমার রসুলুল্লাহরে এমন এক জবান দিছলা, আমার নবীয়ে যেতা মাততা আল্লাহর পক্ষ তনে মাততা, কুনু মাত নিজে মাততা না। এর চেয়ে বড় মজেজা আর কিতা অইতো পারে? তো রসুলুল্লাহ হুনি হুনি খাছা লইছইন, খাছা লইয়া কইলা, "সামিতু কালামাকুম ওয়া আজাবাকুম।" তুমিতাইন যেতা মাতছো, ইতাও হুনছি। আর একজন তনে আর একজনে যে বক্তব্য দিছো, বেশি আশ্চর্য প্রকাশ করিয়া, যে তুমি যে নবীর শান কইছো, আমি তার তনে বড় শানওয়ালা এক নবীর কথা কইয়ার। তুমি যে শানওয়ালা নবীর কথা কইছো, আমি তার তনে বড় শানওয়ালা একজনর কথা কইয়ার। কইতে কইতে তুমিতাইন ইব্রাহিম আলাইহিস সালামর কথা কইছো, কিন্তু আমার কথা তো কইছো না। তবে হ্যাঁ, তুমিতাইন আদম আলাইহিস সালামরে সফিউল্লাহ কইছো, হুয়া কাযালিক, ঠিক আছে, আমিও সমর্থন করিয়ার ইটা। ঈসা রুহুল্লাহি ওয়া কালিমাতুহু, হুয়া কাযালিক, তাইনও ঠিক আছইন যেখান কইছো। মুসা কাল্লামাহুল্লাহু তাকলিমা, তুমিতাইন যেটা কইছো, ওটাও আমি সমর্থন দিয়ার। আর ইব্রাহিমু খলিলুল্লাহি হুয়া কাযালিক, তান ব্যাপারে যেটা কইছো, ওটাও ঠিক। আলা ওয়া আনা হাবিবুল্লাহি ওয়ালা ফখর, বিয়াদি লিওয়াউল হামদি ইয়াউমাল কিয়ামা, তাহতাহু আদম ফামান দুনা। হায় হায়, আমার রসুলুল্লায় কইন রে, আমার সাহাবী অকল, তুমিতাইন বুঝছো না, আমারে চিনছো না, আমি বুঝছি, ইমান আনছো, কিন্তু আমারে পুরা চিনছো না। কেনে চিনছো না? আমি কইছি না, আইজ কওয়া লাগের তুমাতানর মাতোয়, মাতর ভাবে বুঝছি, তুমিতাইন আবো আমারে পুরা চিনছো না। জানিয়া রাখো, সাবধান, আইজ তনে সতর্ক অই যাও। তুমাতানর নবী, ইতা নবী অকলর শান যেন শেষ, অখান তনে তুমাতানর নবীর শান অইলো শুরু। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ, জিন্দাবাদ। হুজুরে ফরমান, আলা, আরবি ভাষায় আলা মানে সাবধান। আলা ইন্না আউলিয়া, খবরদার আল্লাহর ওলি অকল। মাতইন না? আলা মানে থামো, হুনো। আলা মানে জ্ঞাতব্য ব্যাপার। আলা মানে ইয়ালাম, জানিয়া রাখো। জানিয়া রাখো। খবরদার, হুশ করি মাতিও, কিতা মাতছো বুঝছো না। জানিয়া রাখো। ওয়া আনা হাবিবুল্লাহি ওয়ালা ফখর। আমি অইলাম আল্লাহর হাবিব, আমি বড়াই করি কইয়ার না। তুমিতাইন যেতা নবী অকলর কথা কইছো হুনো, বিয়াদি লিওয়াউল হামদি ইয়াউমাল কিয়ামা, যুদ্ধর যে সময় মানুষ যাইন, বহু মানুষর একজন সেনাপতি থাকইন, মাতইন না? খালিদ বিন ওয়ালিদ বহু যুদ্ধের সেনাপতি আছলা নি না? জাফর তাইয়ার সেনাপতি আছলা নি না? আলী কাররামাল্লাহু ওয়াজহাহু সেনাপতি আছলা নি না? আছলা। যেইন সেনাপতি অইন, তান আতো ঝান্ডা থাকে, তান আতো ঝান্ডা থাকে। দেখলে বুঝতা, এইন যেবায় ইশারা করবা, হবায় চলতো, কথা ঠিক নি না? হুজুরে ফরমাইন, কিয়ামতর দিন আমার আতো ঝান্ডা থাকবো, আমার ঝান্ডার ইশারায় আদম তনে ঈসা পর্যন্ত সব চলা লাগবো। তাহতাহু আদম ফামান দুনাহু, আমার ঝান্ডার নিচে, আমার কমান্ডের নিচে, আমার আদেশের নিচে, আমার অনুমতির নিচে সবাই বাধ্য থাকবা। আমি যেদিকে যাইমু, সব নবী অকল আমার খরে খরে যাইবা। ওয়ালা ফখর, আমি বড়াই করি কইয়ার না, তুমাতানরে জানাইবার লাগি কইয়ার। মাত তো বড়াইয়া, মাতইন না? আমি হলা, আমি হলা, ইটা তো বড়াইর মাত, কিন্তু আল্লাহর নবী বড়াইর মাত মাতে কইন, আমি বড়াই করিয়ার না। তে কিতা লাগি মাতইন? বুলে, তুমাতানরে জানাইবার লাগি কইয়ার। তুমিতাইন আইজ তনে জানিলাও, তুমাতানর নবীরে লইয়া তুমিতাইন যতখান ফখর করতে পারবায়, অইন্য কুনু নবী অত ফখরর জুকা নায়। তামাম নবী রসুল অকলরে আল্লায় যা দিছইন, তার চাইতে বেশি আমারে দিছইন। তামাম নবী রসুল অকলর ইসলাম তান যুগ উপযোগী আছিল, তান যুগ গেছে, এর বাদর যুগ গেছে, অলা গেছে। কিন্তু আল্লায় আমারে এমন এক ইসলাম দান করবা, আমার যুগ গিয়া, বাদর যুগ গিয়া, বাদর যুগ গিয়া, বাদর যুগ গিয়া, আরো কিয়ামত পর্যন্ত আমার আতো আল্লায় যে ইসলামরে আমানত দিছইন, কুনু দিন পুরান অইতো নায়, নয়া কিচ্ছু বাড়ানি কমানি লাগতো নায়। আমারে আল্লায় জানাইছইন, "আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলাম দীনা।" আমার দিন অইলো পরিপূর্ণ দিন। জুরে কইন সুবহানাল্লাহ। আমার মাধ্যমে আল্লায় তামাম নিয়ামত আসমান তনে জমিনো দিলাইছইন, এর চেয়ে বড় নিয়ামত আর জমিনো পাইতো নায়। আর আমি যে কায়দায় ইসলাম প্রচার করছি, ইটার উপরে আল্লাহ পুরা খুশ অইগেছইন, এর চেয়ে বেশি খুশি আর কেউ করতা পারছইন না। হুজুরে ফরমাইন, চিনো নি আমারে? আমি আনা সাইয়্যিদু ওয়ালাদে আদম ওয়ালা ফখর। আমি অইলাম তামাম আদম সন্তানর সর্দার, আমি বড়াই করিয়ার না। আনা আউয়ালু শাফিইন ওয়া আউয়ালু মুশাফফা ওয়ালা ফখর। আমি সর্বপ্রথম সুপারিশ করমু, সর্বপ্রথম আমার সুপারিশ কবুল অইবো, এর লাগি আমি বড়াই করিয়ার না। ওয়া আনা আউয়ালু মান ইউহাররিকু হিলাকাল জান্নাহ। আমি হকল পয়লা বেহেশতর তালা লাড়া দিমু। আমারে জিগানি অইবো, "আপনে কে?" আমি কইমু, "আনা মুহাম্মদ, আমি মুহাম্মদ।" ফায়াফতাহুল্লাহু লি, আমার কারণে আল্লায় পয়লা বেহেশতর তালা খুলাইবা। এর আগ পর্যন্ত বেহেশতর তালা হউ যে বানাইয়া লাগাই লইছিলা, আর খুলা অইছে না। সুবহানাল্লাহ। বেহেশত বানানির বাদে বানানি অইছে, কিন্তু তালা খুলা অইছে না। যার যার দায়িত্ব ভিতরে ভিতরে আছইন, যারার দায়িত্ব বারা বারা আছইন, বারর গুরু ভিতরে হামাইতা পারছইন না, ভিতরর গুরু বারা বারাইতা পারছইন না। হকল পয়লা তালা আমি। ওয়া আনা আউয়ালু মান ইয়াদখুলুল জান্নাহ, আমি হকল পয়লা বেহেশতো হামাইমু। মাই ফুকারাউল মুমিনিন, আমার লগে অইয়া আমার গরিব উম্মত হকল বেহেশতো হামাইবা। ইতা কথা হকল নবীর শান নানি মাতউক্কা। আয় হায়, আমার নবী যুদি ইতা কইয়া যাইতা না, তে আমরা তলে ফালাই দিলাম অনে মুসা আলাইহিস সালামর, ইব্রাহিম আলাইহিস সালামর। আমার নবীয়ে কইয়া বুঝাইলা, আমি তুমরারে যারারে পাইলাম কইলাম, তুমরা তুমরার বাদে যারারে পাইবায় কইও। না কইলে ইতা মনো করবা, তা হিতা নবী অকল তনে আমার শান কম। নবীয়ে নবীর শান বয়ান করা ওয়াজিব, উম্মতে নবীর শান বয়ান করা ফরজ।